ލާމަތޮޅު ތައުލީމީ މަރުކަޒު ކަބް ސްކައުޓް ދަރިވަރުންނަށް މިއަހަރުގެ ފުރަތަމަ އައުޓިން ބާއްވައިފި. މިއަދު ފޮނަދޫ ކުރިގަމައަވަށު ހުޅަނގުފަރާތު ހޭޅިފަށުގާ ބޭއްވި މި އައުޓިންގާ 120 ކަބް ސްކައުޓުން ބައިވެރިވެފައިވާ ކަމަށް ތައުލީމީ މަރުކަޒުން މައުލޫމާތުދޭ. މިއަދު ލާމަތޮޅު ތައުލީމީ މަރުކަޒުގެ ކަބް ސްކައުޓް ދަރިވަރުންނަށް ބޭއްވި އައުޓިންގެ މަގްސަދަކީ، ދަރިވަރުންނަށް އަމިއްލައަކަށް ކަންތައްތައް ކުރަން ދަސްކޮށްދިނުން ކަމަށް މަރުކަޒުން ހާމަކުރައްވާ. އެގޮތުން މިއަދު ބޭއްވުނު އައުޓިންގާ ތަފާތު ކުޅިވަރުތައް ކުޅުމާ، ޓްރެޝާ ހަންޓު ކުރުމާ، ޖާދޫ ހެދުން ފަދަ ކުޅިވަރުތައް ކުޅެފައިވޭ. ދަސްކޮށްދެވުނު ބައެއް ހުނަރުތަކުގެ ތެރޭގާ ދަރިވަރުން އަމިއްލައަށް ރޮށި ފިހުމާ، ތަފާތު ވައްތަރުގެ ގޮށްޖަހަން ދަސްކޮށްދިނުން ވެސް ކުރިއަށް ގެންދެވުނު. މިއަދު ހެނދުނު 6:30ން 10:40އަށް ކުރިއަށްދިޔަ އައުޓިންގާ ތައުލީމީ މަރުކަޒުގެ ގިނަ އަދަދެއްގެ ދޭސީ މުދައްރިސުންނާ ދަރިވަރުންގެ ބެލެނިވެރިން ބައިވެރިވެލެއްވި. ލާމަތޮޅު ތައުލީމީ މަރުކަޒުގެ ހަޔާތުން 27 އަހަރަށްވުރެން ގިނަ ދުވަސް ވޭތުވެފައިވާއިރު، ދާދި ފަހަކާ ޖެހެންދެން ސްކައުޓުގެ ހަރަކާތް އެންމެ އެދެވޭ ގޮތެއްގާ ކުރިއަށް ގެންދެވިފައެއް ނުވޭ. އެ މަރުކަޒުގާ ކަބް ސްކައުޓް ހަރަކާތް އެއްގޮތަކަށް ވެސް ކުރިއަށް ނުދާތާ 13 އަހަރަށްފަހު އެ ހަރަކާތް އަލުން ފަށާފައިވަނީ 2009 ވަނަ އަހަރު. އެގޮތުން 2009 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު 8 ވަނަ ދުވަހު ތައުލީމީ މަރުކަޒުގެ ތިންވަނަ ސްކައުޓް ބެޗްގެ 115 ދަރިވަރުން ހުވާކޮށްފައިވޭ. 2009 ވަނަ އަހަރު ކަބް ސްކައުޓް ހަރަކާތް އަލުން ފަށާފައިވަނީ ދެޖިންސުގެ ދަރިވަރުންނަށް ވެސް ބައިވެރިވެވޭ ގޮތަށްކަން ފާހަގަކޮށްލެވޭ. ނިމިދިޔަ 2010 ވަނަ އަހަރު މާޗް މަހުގާވެސް ތައުލީމީ މަރުކަޒު ކަބް ސްކައުޓް ދަރިވަރުންނަށް އައުޓިންއަކާ ކުކިން ޑޭ ބާއްވާފައިވޭ. ކަބް ސްކައުޓް ދަރިވަރުން މިފަދަ ދުވަސް ދުވަހަށް އިންތިޒާރު ކުރަމުންދާއިރު، މިފަދަ ހަރަކާތްތަކުގާ ބައިވެރިވުމުގެ ފުރުސަތު ވީހާވެސް ގިނައިން ދަރިވަރުންނަށް ލިބިގެން ދިޔުމަކީ ބެލެނިވެރިންގެ އެދުމެއްކަމަށް ބައެއް ބެލެނިވެރިން ފާހަގަކުރައްވާ. Scout Club, let's go! މަގޭ ދޮންތަ، ދޮންތަ ހަލީމާ، އޭނަ ބާޒާރަށް ދިޔުމުން އެންމެން ގޮވަނީ. މި ހޫރޭ އަތެކޭ މި ދެ އަތް ހޫރޭނެ. މި ހޫރޭ ފަޔެކޭ މި ދެ ފައި.